이 시각 현재 대부분 지방에서 맑은 하늘을 보이고 있습니다. 하지만 보시는 바와 같이 해안을 중심으로는 바람이 강하게 불고 있고 구름도 가득한 상황입니다. 16호 태풍 말라카스가 북상하고 있습니다. 여전히 매우 강한 세력을 유지한 채 서귀포 남동쪽 부근 해상까지 올라와 있고요. 내일 새벽이면 일본 규슈를 지나서 내일 오후면 오사카 부근에서 소멸하겠습니다. 이처럼 태풍이 점점 북상해 오면서 현재 제주 남쪽 먼바다와 남해 먼바다에 태풍 경보가 내려져 있고요. 제주와 부산, 울산 등 일부 남해안과 영남 해안에는 강풍주의보가 발효 중입니다. 내일까지 이들 해안에는 바람이 강하게 불겠고 또 너울에 의한 높은 파도가 일겠습니다. 조심하시기 바랍니다. 하늘은 전국이 맑겠습니다. 공기도 깨끗하겠습니다. 아침 최저기온은 서울이 16도, 대구 17도, 전주가 15도까지 내려가서 오늘 아침보다 약간 더 서늘하겠고요. 한낮에는 서울이 27도, 대구 24도, 전주는 26도로 오늘과 비슷하겠습니다. 당분간 맑겠고 선선한 가을 바람이 불겠습니다. 날씨 전해드렸습니다.